บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา เรียกเอาความเมตตามาเสริม และริเริ่มสู้งานหนักเบา รักเดียวใจ๋เดียวซื่อสัตย์คำเรา ชีวิตไม่เมาเพราะมีสติปัญญา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา รักในหลวง ห่วงลูกหลาน ร่วมกันต้านสิ่งไม่ดีไม่เอา หมู่บ้านศีลห้าของเรา อย่าให้อายเขาต้องช่วยกันรักษา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา ไม่เอาความโหดร้ายทุกชนิด ไม่มีจิตคิดขโมยของเขา ผิดทางเพศละมดเท็จไม่เอา สุรายาเมาเราทุกคนขอลา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา เรียกเอาความเมตตามาเสริม และริเริ่มสู้งานหนักเบา รักเดียวใจ๋เดียวซื่อสัตย์คำเรา ชีวิตไม่เมาเพราะมีสติปัญญา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา รักในหลวง ห่วงลูกหลาน ร่วมกันต้านสิ่งไม่ดีไม่เอา หมู่บ้านศีลห้าของเรา อย่าให้อายเขาต้องช่วยกันรักษา หมู่บ้านนี้มีแต่คนถือศีล ที่นี่เป็นถิ่นของคนมีศรัทธา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา นอกจากมีชาติเรายังมีศาสนา รักษาศีลห้าคือหมู่บ้านของเรา กราบนมัสการสวัสดีญาติธรรมทุกท่านเจ้า วันนี้กลับมาพบปะกับทนายปอยามเจ๊านะเจ้า ช่วงเวลา 7 โมงเช้าถึง 8 โมงนะเจ้า สองสามเพลงแรกเป็นบทเพลงของธรรมะที่มีทำนองนะเจ้า ในเพลงกรุณาฟังให้จบนะเจ้า กับศีลห้า เป็นเสียงธรรมะมีท่วงทำนองของท่านพันตรีสุธี สุขสากลนะเจ้า เปิ้นเอาธรรมะมาใส่เนื้อเพลง เปิ้นเอาธรรมะมาใส่เนื้อเพลง ค่ะ เปิ้นเอาธรรมะมาใส่เนื้อเพลงเจ้า ท่านพันตรีสุธี สุขสากล ได้เอาธรรมะมาใส่เนื้อเพลงนะเจ้า เพลงแรกเป็นเพลง ฟังให้จบนะเจ้า เพลงสองก็เป๋นเพลงหมู่บ้านศีลห้านะเจ้า ทนายปอชอบในก๋านจัดทำท่วงทำนองเพลงของท่านนะเจ้า ธรรมะมีทำนอง ก็กราบขออนุโมทนาบุญนะเจ้า แล้วขออนุญาตเอามาขึ้นทางคลื่น 104.5 เมกะเฮิรตซ์ คลื่นเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรมนะเจ้า เพื่อที่เฮาจะได้ซึมซับว่าธรรมะนั้นบ่ได้เป๋นเรื่องที่จริงจังที่ทำหื้อเครียดหรือทำหื้อสติหลุดได้นะเจ้า ธรรมะมีท่วงทำนองก็ทำหื้อมีความสุขในชีวิตต๋ามอัตภาพได้นะเจ้า ตรงนี้ทนายปอก็เลยนำมาเผยแพร่หื้อหมู่เฮาในสถานการณ์ของโควิดปัจจุบันเนี้ย ถ้า สสส. นะเจ้า กระทรวงสาธารณสุข เปิ้นมีสายด่วนของกรมควบคุมโรค 1422 นะเจ้า โทรปรึกษาเปิ้นได้นะเจ้า แล้วก็ของ สสส. จังหวัดเจียงใหม่ เปิ้นก็มีข่าวนะเจ้า เกณฑ์ก๋านพิจารณาผู้ป่วยเอย หลักเกณฑ์ก๋านอนุญาตหื้อผู้ป่วยเข้าออกโฮงบาลนะเจ้า ในลักษณะไหนพ่องนะเจ้า แต่ว่าจ๋ำนวนผู้ป่วยติดเชื้อระลอกเดือนเมษานะเจ้า สะสมรวมกั๋นต๋อนนี้ 2,970 ราย เพิ่มเมื่อวานนี้ก็ 151 รายนะเจ้า ผู้ติดเชื้อรักษาหายไปแล้ว 403 ราย ผู้ติดเชื้อที่ยังอยู่รักษาอยู่ 2,567 ราย รวมเป๋น 3,040 รายนะเจ้า เป๋นยอดตั้งแต่เดือนมกราคม 64 ปี๋นี้นะเจ้า แล้วก๋านผลตรวจดำเนินก๋านเชิงรุกในผู้ที่มีประวัติเสี่ยงในเจียงใหม่นะเจ้า ในเดือนเมษา จ๋ำนวน 37,276 ราย รถตรวจหาเชื้อพระราชทาน พบ 5,931 ราย ศูนย์ประชุมโรงพยาบาลปราสาท 11,585 ราย โรงพยาบาลรัฐนะเจ้า มีจ๋ำนวน 7,358 รายนะเจ้า โรงพยาบาลเอกชน 12,402 ราย ก๋านพิจารณาหื้ออนุญาตหื้อคนป่วยออกจากโรงพยาบาลผู้ติดเชื้อโควิด-19 ที่ไม่มีอาการ เปิ้นหื้อพักในโฮงบาลหรือสถานที่ตี้รัฐบาลจัดหื้อเป๋นเวลาอย่างน้อย 14 วันนะเจ้า นับจากวันที่ตรวจเจอเจื๊อนะเจ้า ผู้ป่วยตี้มีอาการน้อยนะเจ้า หื้อพักในโรงพยาบาลอย่างน้อย 14 วัน นับจากวันที่มีอาการ หากมีอาการหื้ออยู่ในโรงพยาบาลหรือในสถานที่ที่รัฐเปิ้นจัดหื้อต่อจ๋นบ่มีอาการอย่างน้อย 24 ถึง 48 ชั่วโมงนะเจ้า คนป่วยตี้มีอาการรุนแรง หรือมีภาวะภูมิคุ้มกันบกพร่องนะเจ้า หื้อฮักษาตั๋วในโรงพยาบาลจ๋นอาการดีขึ้น และหื้อออกจากโรงพยาบาลต๋ามความเห็นของแพทย์นะเจ้า ถ้าแพทย์หื้อออกโฮงบาลได้ก็ออกได้นะเจ้า คนป่วยตี้ได้รับอนุญาตหื้อออกจากโฮงบาลต๋ามกรณีต่อไปนี้ เป๋นผู้ป่วยที่พ้นระยะแพร่เชื้อแล้ว บ่จ๋ำเป๋นต้องแยกตั๋วหรือกักตั๋ว แต่หื้อคงปฏิบัติต๋ามหลักก๋านป้องกั๋นติดเชื้อนะเจ้า เกณฑ์พิจารณาหื้อคนป่วยกลับบ้านคือ คนตี้มีอาการดีขึ้นและภาพรังสีปอดบ่แย่นะเจ้า เปิ้นถึงหื้อปิ๊กบ้าน รวมทั้งอุณหภูมิในร่างกายบ่เกิน 37.8 องศา ต่อเนื่องถึง 1 วันถึง 2 วันนะเจ้า 24 ถึง 48 ชั่วโมงนะเจ้า แล้วอัตราก๋านเต้นของหัวใจ๋นะเจ้า บ่เกิน 20 ครั้งต่อนาที ค่าออกซิเจนในเลือดมากกว่า 96% บ่จ๋ำเป๋นต้องตรวจหาเชื้อซ้ำแหม หลังจากออกโฮงบาลแล้ว คนป่วยต้องพักอยู่บ้าน หรือไปทำงานต๋ามปกติได้ เนื่องจากพ้นระยะแพร่เชื้อแล้ว หากมีอาก๋านหื้อตรวจหา และให้พบแพทย์ต๋ามความเหมาะสมนะเจ้า ประกาศจังหวัดเจียงใหม่เรื่องโคโรนาโควิด วันตี้ 14 เปิ้นบอกว่า จาวบ้านเข้าฮับตรวจหาเจื้อโคโรนา 2019 เนื่องจากมีผลแล็บตี้รอผลตรวจจ๋ำนวนนึ่ง ขอหื้อคนตี้ยังบ่ได้ฮับผลแล็บกักตั๋วสังเกตอยู่บ้าน จ๋นกว่าจะฮู้ผล บ่าเดี่ยวนี้เฮาก่ำลังเร่งดำเนินก๋านโดยเร่งด่วนนะเจ้า ก็ call center 053 215 183 ถึง 5 นะเจ้า ในเรื่องโควิดโคโรนาของสำนักงานสาธารณสุขจังหวัดนะเจ้า แล้วพื้นที่นะ พื้นที่คำสั่งของจังหวัดเจียงใหม่นะเจ้า เปิ้นออกมาประกาศตั้งแต่เดือนเมษานี่แหละค่ะ มีป๋ายเดือนมีนานะเจ้า คำสั่งตี้ 2 เหตุมาจากคำสั่งตี้ 10 ต๋ามตี้คณะกรรมการโรคติดต่อเจียงใหม่ คำสั่งตี้ 1/53 เรื่องมาตรการเร่งด่วน วิกฤตโควิด 19 นะเจ้า จังหวัดเจียงใหม่ลงวันตี้ 18 เมษา เอ้ย 18 มีนา วันตี้ 6 18 มีนา ปี๋ 63 ปิดสถานที่บางส่วนไว้เป๋นก๋านชั่วคราว เพื่อจ๋ำกัดก๋านชุมนุมของจาวบ้าน อันเป๋นก๋านป้องกั๋นไวรัสโรคติดต่อแพร่ระบาดโคโรนาโควิดนะเจ้า อันเป๋นโรคติดต่ออันตรายต๋ามประกาศสาธารณสุข อาก๋านสำคัญของอาก๋านโรคนะเจ้า ตี้ปะในจ๋ำนวนผู้ป่วยขึ้นอย่างรวดเร็ว โดยเฉพาะเจียงใหม่เป๋นจังหวัดตี้มีความสำคัญเศรษฐกิจคมนาคม ท่องเที่ยว ความหนาแน่นของจาวบ้าน ความเสี่ยงสูงตี้จะมีก๋านแพร่ระบาด เปิ้นก็เลยบอกว่า ข้อ 1 หื้อยกเลิกคำสั่งคณะกรรมการโรคติดต่ออันตี้ 1/2563 เรื่องมาตรการเร่งด่วนป้องกั๋นโควิด เชื้อโคโรนา 19 จังหวัดเจียงใหม่ ลงวันตี้ 18 มีนา 2563 ข้อ 2 หื้อสถานที่ในจังหวัดเจียงใหม่ถือปฏิบัติเป๋นก๋านชั่วคราวตั้งแต่ 23 มีนา 2563 เวลา 18 นาฬิกา ถึงวันตี้ 13 เอา วันนี้วันตี้ 24 แล้ว ฉบับนี้มีผลแล้ว แต่ว่าสถานศึกษาหื้อปิดนะเจ้า คำสั่งตะกี้ล้าสมัยไปแล้ว เดี๋ยวทนายปอหาคำสั่งตี้ปัจจุบันก่อนนะเจ้า อั้นเฮามาฟังเพลงกั๋นก่อนดีกว่า กินพระธรรมกั๋นไหมนะเจ้า แก้กิ๋นตับ แก้เพลงกิ๋นตับนะเจ้า ถ้าฟังก็ตั้งใจ คนฟังเทศน์แล้วสบาย ขอเพียงอย่าให้ใจหลับ หลับ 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 ฟังเทศน์กันไหม ถ้าฟังก็ตั้งใจ คนฟังเทศน์แล้วสบาย ขอเพียงอย่าให้ใจหลับ หลับ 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 ฟังเทศน์คู่กับชาวพุทธ ขออย่าได้หยุดฟังเทศน์กันไป เทศน์เดี่ยว เทศน์คู่ เทศน์แจง เทศน์แบบแรงๆ เบาๆ ก็ได้ ฟังเทศน์น่าเบื่อตรงไหน ฟังเทศน์น่าเบื่อตรงไหน รีบปลุกหัวใจ อย่าปล่อยให้ใจหลับ หลับ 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 เจ้า นั่นคือธรรมะมีทำนองโดยท่านพันตรีสุธี สุขสากลนะเจ้า รอฟังธรรม เฮา สถานการณ์โควิดปัจจุบันล่าสุดนะเจ้า ของบ้านเฮา ตี้เปิ้นลงนะเจ้า ของข้อมูลข่าวสารเฉพาะกิจของเจียงใหม่ เปิ้นบอกว่ายอดคนป่วยลดลงจากวันตี้ 22 หลังจากพบคลัสเตอร์เพิ่มอีกสามกลุ่ม รอขอความร่วมมือจากชาวบ้านเรื่องการสวมหน้ากากอนามัย 100% งดพฤติกรรมใกล้ชิดหลังจากพบผู้ติดเชื้อส่วนใหญ่เกิดจากการสนิทสนม ละเลยมาตรการป้องกันแพร่ระบาดเชื้อไวรัสโควิด-19 วันตี้ 23 ตี้ศูนย์บัญชาการสถานการณ์โควิดเจียงใหม่ โดยท่านวีรพันธ์ ดีอ่อน รองผู้ว่านะเจ้า พร้อมด้วย ดอกเตอร์ทรงยศ คำชัย หัวหน้ากลุ่มงานควบคุมโรคติดต่อของสำนักงานสาธารณสุขจังหวัดเจียงใหม่ ร่วมแสดงถึงสถานการณ์แพร่ระบาดของโควิด โดยท่านรองผู้ว่าวีรพันธ์ ดีอ่อน อู้ถึงสถานการณ์การป้องกันแพร่ระบาดโควิด-19 ของเจียงใหม่ว่า วันนี้ยอดตัวเลขของคนป่วยรายใหม่ลดลงจากเมื่อวันตี้ 22 ขณะเดียวกันจากการตรวจหาผู้สัมผัส พบคนป่วยในกลุ่มต่างๆ ว่ามีการแพร่ระบาดเชื้อในพื้นที่หลายอำเภอเจียงใหม่ เช่น สถานปฏิบัติธรรมตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่นะเจ้า ซึ่งเป๋นแม่ชีอยู่นะเจ้า แล้วก็ศูนย์พัฒนาเด็กเล็กอำเภอดอยสะเก็ด หรือสถานรับเลี้ยงเด็กมูลนิธิในอำเภอเมืองเจียงใหม่ เนื่องจากสาเหตุมาจากการติดเชื้อการทำกิจกรรมร่วมกัน ความสนิทสนมภายในครอบครัว ทำหื้อเกิดแพร่ระบาดในวงกว้าง และขอความร่วมมืองดกิจกรรมที่ต้องรวมกลุ่ม โดยเจ๊าวันนี้เจียงใหม่ได้มีการประชุมทบทวนติดตามการทำงานของศูนย์ปฏิบัติการควบคุมโรคติดต่อจังหวัดเจียงใหม่ ทั้งหมด 25 อำเภอ ตามข้อสั่งการของส่วนกลาง ในการเฝ้าระวังและสอดส่องเพื่อป้องกันบ่หื้อมีการมั่วสุมรอบเล่นการพนันสังสรรค์ของคนหมู่มาก ซึ่งอาจเป็นสาเหตุของการระบาดของโรคแบบกลุ่มก้อน โดยจะต้องบังคับใช้กฎหมายอย่างเต็มที่ ในด้านท่านทรงยศนะเจ้า ดอกเตอร์ทรงยศ คำชัย หัวหน้ากลุ่มงานควบคุมโรคติดต่อสาธารณสุขจังหวัดเจียงใหม่ เปิ้นอู้ถึงจำนวนผู้ป่วยโควิด-19 ของเจียงใหม่ว่า ข้อมูลตี้ทำมาอู้กั๋นในทุกวันนั้นเป็นข้อมูลจริงจากการเฝ้าระวังทางระบาดวิทยาของสำนักงานสาธารณสุขจังหวัดเจียงใหม่ ซึ่งบ่าเดี่ยวพบยอดผู้ติดเชื้อรายใหม่ลดลงจำนวน 150 ราย ทำหื้อยอดผู้ติดเชื้อสะสมอยู่ที่ 2,970 ราย กำลังรักษาตัวอยู่ 2,567 ราย รักษาตัวหายแล้ว 403 ราย ซึ่งรักษาหายเพิ่มจากเมื่อวานนี้สองเท่า ส่วนการคัดกรองกลุ่มเสี่ยงได้ดำเนินการตรวจแล้ว 47,241 ราย ปะผู้ติดเชื้อคิดเป็นร้อยละ 6.39 6.36 นะเจ้า โดยผู้ติดเชื้อส่วนใหญ่เป็นผู้หญิงมากกว่าผู้จาย และจำนวนผู้ป่วยจากการติดเชื้อในสถานบันเทิงลดลงจาก 50% เหลือ 46.7% แต่ที่น่าเป็นห่วงคือการสัมผัสกันในครอบครัวเกิดเพิ่มมากขึ้น 15% เป็น 15.4% เพิ่ม โห รวมทั้งการสัมผัสในชุมชน การสัมผัสในชุมชน สัมผัสในที่ทำงานเพิ่มขึ้น สำหรับสถานการณ์จากสามกลุ่มที่ติดเชื้อโควิดเมื่อวานนี้ สำหรับกลุ่มสถานปฏิบัติธรรมตำบลป่าแดด ปะ ผู้ติดเพิ่มขึ้นอีก 18 ราย โอ้ ทนายปอจะเป็นลม มีคนมาฟ้องทนายปอหลายคนเหมือนกั๋นนะเจ้า บอกว่าสถานปฏิบัติธรรมปะผู้ติดเชื้อนักมาก แล้วก็ส่วนมากเป๋นแม่ชีประมาณ 40 ถึง 50 คน ทนายปอก็บอก อ้าว ติดได้ยังไง เปิ้นก็บอกว่าโรงอาหารทานร่วมกั๋น โอ้ ตรงนี้อันตราย จริงๆ แล้วเมื่อโรงอาหารทานร่วมกั๋น น่าจะแยกโรงอาหาร ช้อนใครช้อนมันนะเจ้า รับผิดชอบช้อนใครช้อนมัน จานใครจานมัน ล้างใครล้างมันนะเจ้า เสร็จแล้วเก็บใจ๊เป๋นส่วนตั๋วของใครของมันนะเจ้า แล้วก็ตั้งหม้อน้ำฮ้อน หม้อใหญ่ๆ ลวกจานลวกจ๊อนนะเจ้า หยดแอลกอฮอล์ฆ่าเชื้อลงไปสักสองสามหยดก็ยังดีนะเจ้า ตรงนี้ทนายปอก็ใจ๊วิธีหยดแอลกอฮอล์ในน้ำล้างจานนะเจ้า บ่ฮู้ว่าจะได้ผลก่อนะ ในน้ำล้างแก้วทนายปอก็หยดลงไปสักฝานึ่งในลักษณะนั้นนะเจ้า กักตั๋วมา 14 วัน ไม่ใช่กักตั๋ว สำหรับสถานปฏิบัติธรรมดอยสะเก็ดนะเจ้า แล้วก็เพิ่มขึ้น เดี๋ยวนะเจ้า เพศหญิงมากกว่าเพศชาย จำนวนผู้ป่วยจากการติดเชื้อในสถานบันเทิงลดลง สำหรับสถานการณ์สามกลุ่มที่ติดเชื้อโควิด ก็มีสถานปฏิบัติธรรมตำบลป่าแดดนะเจ้า พบผู้ติดเชื้อ 18 ราย ซึ่งทั้งหมดนี้เข้ารับการรักษาโรงพยาบาลสนามแล้วนะเจ้า ส่วนกลุ่มคลัสเตอร์ ศูนย์เด็กเล็กแม่คือนะเจ้า คนติดเชื้อเพิ่มในจำนวนของกลุ่มครอบครัวของเด็กเล็กอีกหกราย และกลุ่มคลัสเตอร์ในเรือนจ๋ำกลางอำเภอแม่แตง โอ๊ย ทนายปอจะเป็นลม ว่าจะเอาเอกสารไปหื้อ พบผู้ติดเชื้อจำนวน 17 ราย โดยเป็นผู้ต้องขังแรกรับที่พบจากตรวจระหว่างกักตัว 14 วัน ซึ่งได้เข้ารับการรักษาตัวที่โรงพยาบาลสนาม โรงพยาบาลสนามเรือนจำกลางเชียงใหม่ ส่วนกลุ่มผู้ติดเชื้อรายใหม่ คลัสเตอร์ใหม่มีจำนวนสามคลัสเตอร์ด้วยกัน โดยเป็นการแพร่ระบาดในหน่วยงานแห่งหนึ่ง ซึ่งอยู่ในแผนกเดียวกัน การติดเชื้อทั้งหมด 13 ราย จากบุคลากรในแผนก 80 คน โดยติดเชื้อมาจากการไปแอ่วสถานบันเทิงของช่วงต้นๆ ในการแพร่ระบาดระลอกเดือนเมษา หลังจากนั้นก็ได้ไปเยียะก๋านตี้ ก็บ่มีอาก๋านนะเจ้า แล้วก็บ่ปะติดเชื้อ ก็มีการรับประทานอาหารประชุมร่วมกัน ทำให้เกิดแพร่ระบาดในหน่วยงานมากขึ้น คลัสเตอร์ที่เป็นคลัสเตอร์ที่สองจากงานศพอำเภออมก๋อยนะเจ้า เมื่อบ่กี่วันมานี้เอง การแพร่ระบาดจากการติดเชื้อในอำเภอเมืองเช่นกัน กลับบ้านไปร่วมงานศพ ทำให้เกิดการติดเชื้อเพิ่มขึ้นจำนวนเจ็ดคน ทั้งนี้ทีมสอบสวนของโรคอมก๋อยได้คัดกลุ่มเสี่ยงนะเจ้า เสี่ยงสูงเสี่ยงต่ำ ทั้งหมด 200 คน ทำการตรวจคัดกรอง สำหรับคลัสเตอร์สุดท้าย เป็นบริษัทขายตรงในเจียงใหม่นะเจ้า เป็นการติดเชื้อจากการงานเลี้ยงในบริษัท กลุ่มพนักงาน 60 คน ปะผู้ติดเชื้อ 25 คน ซึ่งจากทั้งหกคลัสเตอร์นี้จะเห็นได้ว่าส่วนมากเกิดจากความสนิทสนมหรือคนในชุมชน ไม่ว่าจะเป็นคนในครอบครัว คนที่ทำงาน เพื่อนบ้านนะเจ้า ทำหื้อละเลยการปฏิบัติตามมาตรการป้องกันโรค จึงเป็นที่มาของการแพร่ระบาดกลุ่มก้อนในหลายๆ คลัสเตอร์ดังกล่าว ดังนั้นจึงต้องมีการป้องกันตนเองโดยการสวมหน้ากากอนามัย หมั่นล้างมือ อย่าเบื่อในการล้างมือนะเจ้า บางคนบอกว่าผมล้างมือจนแอลกอฮอล์มือผมจะลอกหมดแล้ว ก็ต้องทำนะเจ้า รักษาระยะห่างหลีก ถ้าบ่อยากล้างมือแอลกอฮอล์จนมือลอกนะเจ้า หาถุงมือแบบหมอใส่นะเจ้า ถุงมือยางขาวๆ ใสๆ ทนายปอทำแบบอั้นนะเจ้า เสร็จแล้วก็เวลาล้างมือก็เหมือนทำเหมือนมือปกติ ก็คือเอาแอลกอฮอล์ล้างมือที่เป็นถุงมือยางนั้นตวยนะเจ้า หลีกเลี่ยงการรับประทานอาหารร่วมกันในกลุ่มเปื้อน เพื่อความปลอดภัยในส่วนของงานต่างๆ อาทิมงคล อวะทั้งหลาย เลื่อนได้ขอแนะนำหื้อเลื่อนนะเจ้า หากมีความจำเป็น เลื่อนบ่ได้ก็ต้องควบคุมคนที่เข้ามาหื้อต่ำกว่า 50 คน กรณีที่สอบถามถึงการดูแลผู้ป่วยอื่นๆ หรือผู้ป่วยทั่วไปในโรงพยาบาลนั้น ทางสาธารณสุขขอยืนยันว่าไม่มีผลกระทบ เนื่องจากผู้ป่วยที่เป็นโรคอื่นๆ และโรคติดต่อนั้นมีจำนวนลดลงจากการที่สวมหน้ากากและรักษาระยะห่าง บ่ว่าจะท้องเสีย ไข้หวัดใหญ่ ปอดบวม มือเท้าปากนะเจ้า ในส่วนของผู้ป่วยก็ยังมีตามปกติ โดยโรงพยาบาลทุกแห่งมีการจัดทีมหมอพ ยาบาลเฝ้าดูแลเวรผู้ป่วยอื่นๆ อย่างเพียงพอ กรณียาที่รักษาผู้ป่วยโควิด รวมถึงอุปกรณ์เตียง ยืนยันว่าบ่าเดี่ยวยังมีปออยู่นะเจ้า นี่คือข้อมูลของศูนย์ควบคุมโรคติดต่อโควิด โดยท่านรองผู้ว่าราชการจังหวัดเจียงใหม่ นายวีรพันธ์ ดีอ่อน และ ด็อกเตอร์ทรงยศ คำชัย หัวหน้ากลุ่มงานควบคุมโรคติดต่อ เป็นข้อมูลที่ใหม่ล่าสุดนะเจ้า ซึ่งคนที่ทำข่าวและภาพคือคุณสุดาพร อินตะธรรม สำนักงานประชาสัมพันธ์จังหวัดเจียงใหม่นะเจ้า ทนายปอเอามาจากศูนย์ควบคุมโรคของจังหวัดเจียงใหม่นะเจ้า ตรงนี้ก็เอามาบอกเล่าหื้อหมู่เฮาได้ฮับฮู้ว่าคำสั่งจังหวัดเจียงใหม่เปิ้นมีก๋านหื้อเฝ้าระวังนะเจ้า สังเกตก๋ารณ์ ถ้าใครเดินทางมาจากพื้นที่เสี่ยงนะเจ้า ต้องรายงานตั๋วกับสาธารณสุข โทรรายงานตั๋วสาธารณสุขจังหวัดเจียงใหม่ แล้วรายงานตั๋วกับ อสม. ในชุมชนนะเจ้า หื้อเฝ้าสังเกตกักตั๋ว 14 วันนะเจ้า แล้วแต่ว่าคำสั่งเปิ้นจะคำสั่งว่าอย่างใดนะเจ้า ตอนนี้ เล่น ขี้ไป เล่น ขี้ไปไหนนะ โอ้ ผมจะไปซื้อครัวกาดแรงครับไอ้เหิน จะไปกาดคิงบ่ใส่หน้ากาก เวลาออกบ้านพบปะผู้คนต้องสวมหน้ากากอนามัย และอยู่ห่างกั๋นประมาณ 2 เมตรเน่อ โห ผมบ่ใจ้มีไข้ บ่มีอาก๋านหยังหรอกครับ บ่มีอาก๋านก็ต้องป้องกั๋นไว้ก่อน เปิ้นบอกว่าตระหนักแต่ไม่ตระหนก ฝากบอกต่อๆ กั๋นไปตวยเน่อ ใผตี้มีอาก๋านมีไข้ เจ็บคอ ไอแห้งๆ น้ำมูกไหล หายใจ๋หอบ หื้อไปหาหมอด่วน ส่วนคนตี้บ่มีอาก๋านก็ต้องป้องกั๋นตั๋วเก่า ด้วยล้างมือบ่อยๆ สวมหน้ากากอนามัย รักษาระยะห่าง งดออกไปในที่ชุมชน อ๋อ อั้นกา โอเค โอเค อั้นเดี๋ยวผมไปฮับเมียตี้อาเขตก่อนเด้อ มันลุกกรุงเทพฯ มา โอ้ เมียฮิลุกกรุงเทพฯ มา เดี๋ยวฮิต้องไปแจ้ง อสม. ตี้บ้านด่วนเลยเน่อ แล้วก็ต้องกักตั๋วเอง 14 วัน เพื่อสังเกตอาก๋าน ห้ามออกไปพบปะผู้คน ต้องมีความรับผิดชอบต่อสังคมร่วมกั๋นเน่อ หาย อี่เหินอี่เรน สู้เขาเถียงอะหยังกั๋น ปะ เฮาไปฉลอง วันดีกูเลี้ยง โอ้ ช่วงนี้ยังสังสรรค์กิ๋นอะหยังตวยกั๋นบ่ได้เตื้อ หาย อั้นกูไปตวยอี่เรนดีกว่า ปะ เรนปะ บ่าไป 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 กิ๋นใผกิ๋นมันตี้บ้านปู๊น หาย เบอะง่อม เบอะอยากวิบวับวิบวับ ด้วยความปรารถนาดีจากกรรมการโรคติดต่อจังหวัดเชียงใหม่ หยิบเงินมาใช้ ในวันที่พ่อลาจาก น้ำตาไหลพราก พ่อจากไปแล้วจริงหรือ ตลอดชาตินี้ มีรูปของท่านผ่านมือ กี่คราวที่เราใช้ซื้อ อะไรแบบไม่พอเพียง เงินเหรียญเงินแบงก์ ซ่อนแฝงคุณค่าทุกบาท พระราชาจอมปราชญ์ ประกาศข้อความแทนเสียง ภาพวัดในเหรียญ พร้อมคำในแบงก์รายเรียง ล้วนสื่อให้รู้พอเพียง เหมือนเสียงกระซิบเตือนใจ เงินใช่ไหม ที่ใครตีค่าของคน กำแพงรวยจน ก็เกิดจากเงินใช่ไหม พออยู่พอกิน พระเจ้าแผ่นดินสอนไว้ รากเหง้าของเราชาวไทย ไม่รวยแต่ช่วยเหลือกัน ใช้เงินสร้างฝัน หรือฝันสร้างเงิน คิดเถิด ชีวิตประเสริฐ สักเสี้ยวขององค์ราชัน พ่อจากไปแล้ว เหลือแนวตามรอยสร้างสรรค์ ใช้เงินโปรดคิดถึงท่าน ทุกวันท่องไว้พอเพียง เงินใช่ไหม ที่ใครตีค่าของคน กำแพงรวยจน ก็เกิดจากเงินใช่ไหม พออยู่พอกิน พระเจ้าแผ่นดินสอนไว้ รากเหง้าของเราชาวไทย ไม่รวยแต่ช่วยเหลือกัน ใช้เงินสร้างฝัน หรือฝันสร้างเงิน คิดเถิด ชีวิตประเสริฐ สักเสี้ยวขององค์ราชัน พ่อจากไปแล้ว เหลือแนวตามรอยสร้างสรรค์ ใช้เงินโปรดคิดถึงท่าน ทุกวันท่องไว้พอเพียง เห็นเงินเห็นคำสอนท่าน สร้างสรรค์ชีวิตพอเพียง สวัสดีปี๋ใหม่ค่ะ ปี๋ใหม่เมืองก็มาแหมแล้วเนาะ โทรหาแม่ป้อป้าลุงอุ๊ยเฮาดีกว่า ว่าประเพณีปี๋นี้ตึงบ่ได้มา เข้าวัดเข้าวา บ่ได้ตักบาตรปักตุง ขันสลุงเฮาก็เก็บเอาไว้ ปี๋หน้าใจ๊ใหม่ละเฮาจะไปทำบุญ เตวบุตรเตวดาลงมาอุดหนุน หื้อมนุษย์เมืองคน ป๊นโรคป๊นภัย เปิ้นปั๋นปอนเฮาก็ใก้บ่ได้ หนักอกหนักใจ๋อยู่บ้านสุดคืน ขนาดลูกเมียก็ยังมองเป๋นอื่น บ่ได้ปันใหญ่ปันสูง ปี๋ใหม่เมืองก็มาแหมแล้ว ยกแก้วจนแก้วบ่ได้ดำหัวตุ๊ลุง ชุดผ้าเมืองเฮาก็ปากั๋นนุ่ง เอาขันสลุงเอาแอลกอฮอล์ไปหดตั๋ว โควิดกะ โควิดกะ บอกมัน ปี๋ใหม่เมืองก็มาแหมแล้วเนาะ โทรหาแม่ป้อป้าลุงอุ๊ยเฮาดีกว่า ว่าประเพณีปี๋นี้ตึงบ่ได้มา เข้าวัดเข้าวา ตักบาตรปักตุง ขันสลุงก็เก็บเอาไว้ ปี๋หน้าใจ๊ใหม่ละเฮาจะไปทำบุญ ขอเตวบุตรเตวดาหื้อมาอุดหนุน หื้อมนุษย์เมืองคนป๊นโรคป๊นภัย เปิ้นปั๋นปอนเฮาก็ใก้บ่ได้ หนักอกหนักใจ๋อยู่บ้าน คืน ขนาดลูกเมียยังมองเป๋นอื่น ป้อบ่ได้กั๋วไข้ขึ้นสูง ปี๋ใหม่เมืองบ่ม่วนเหมือนปี๋แล้ว ยกแก้วจ๋นแก้วบ่ได้ดำหัวตุ๊ลุง ชุดผ้าเมืองเฮาก็ปากั๋นนุ่ง กำขันสลุงเอาแอลกอฮอล์หดตั๋ว กำขันสลุงแอลกอฮอล์หดตั๋ว กำขันสลุงเอาแอลกอฮอล์ไปหดตั๋ว ปี๋ใหม่เมืองนะเจ้า ผ่านไปเป๋นประวัติการณ์กั๋นนะเจ้า กำขันสลุง กราบไหว้พระธรรมดานะเจ้า บ่ได้มีงานชุมนุมทางศาสนาใดๆ ทั้งสิ้นนะเจ้า บ่ว่าจะงานทำทั้งหมดทั้งมวลนะเจ้า ต่างคนต่างทำ ต่างคนต่างปฏิบัติ ต่างคนต่างอยู่บ้านสวดมนต์ไหว้พระกั๋น ผ่านไปแล้วก็ยังไปทำงานต๋ามปกติบ่ได้นะเจ้า งานบริษัทต่างๆ ก็หยุดนะเจ้า มหาวิทยาลัยเปิ้นก็เปลี่ยนเวรกั๋นทำงานนะเจ้า สำหรับคนตี้ไปยังสถานที่เสี่ยงนะเจ้า แพร่ระบาด เปิ้นประกาศในวันตี้ 23 เมษาตี้ผ่านมาว่า สถานปฏิบัติธรรมลานธรรมนำสุขเจียงใหม่นะเจ้า ตั้งแต่วันตี้ 7 เมษา 2564 เป๋นต้นมานะเจ้า ขอหื้อเข้ารับก๋านตรวจหาเจื๊อโคโรนาได้ตี้โรงพยาบาลใก้บ้านทุกแห่งนะเจ้า จุดตรวจนะเจ้า ศูนย์ประชุมและแสดงสินค้านานาชาติจังหวัดเจียงใหม่ 9 โมงถึง 4 โมงมะแลง บ่เว้นวันหยุดราชการ ขอเน้นย้ำนะเจ้า คนตี้มีประวัติเสี่ยง หื้อเข้ารับก๋านตรวจหาเจื๊อ 19 ได้นะเจ้า เจื๊อโควิด 19 ระหว่างรอผล หรือว่าผลตรวจบ่ปะเจื๊อ หื้อกักตั๋วเอง สังเกตอาก๋านครบ 14 วัน ก้อยสวมหน้ากาก เว้นระยะห่าง ล้างมือ ป้องกั๋นก๋านแพร่เชื้อสู่คนในครอบครัวและชุมชนนะเจ้า ตรงนี้เบอร์โทรของ call center สสส. นะเจ้า 053-215-183 นะเจ้า อุ้ย เจ้า หวัดดีเจ้า เจ้า สวัสดีเจ้า จากไหนเจ้าแม่ อ๋อ เจ้า ยินดีเจ้า สวัสดีค่ะ โอ้ย ขอบคุณเจ้า เออ ใช่ ช่วงนี้คนติดกั๋นขนาดเลย เจ้า แต่ว่าเฮาต้องแป๋งใจ๋ เจ้า มันไวมากเลย มันยิ่งกว่าหวัดแหมอะ เจ้า ดิ้นไปไหนบ่ได้ก่อ แต่ว่าอย่าไปกึ๊ดนักนะเจ้า ระมัดระวังตั๋วเก่า สวมหน้ากาก ล้างมือด้วยแอลกอฮอล์บ่อยๆ เจ้า เจ้า อยู่บ้านปลอดภัยที่สุดเจ้า ถ้าอยากได้ของหยังโทรสั่งซื้อ ห้างร้านเปิ้นโทร มีโทรศัพท์โทรสั่งได้นะเจ้า เจ้า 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 เวลาเฮาอยากกิ๋นอย่างอื่นสั่งมาเอาเนาะเจ้า เจ้า เจ้า นั่นแหละเจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อหมู่เฮากู้คนตวยเนาะเจ้า เจ้า เจ้า สวัสดีค่ะ คุณพิสมัย ธรรมะคลายเครียดเจ้า เจ้า ก๋ำลังใจ๋จากผู้จัดรายการร่วมกั๋นนะเจ้า จากธรรมะคลายเครียดของคลื่น 104.5 เมกะเฮิรตซ์ คลื่นเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรมนะเจ้า ธรรมะคลายเครียดเปิ้นม่วนกั๋นนะเจ้า มีคำถามของหลักธรรมหลายๆ เรื่องเบื้องต้นนะเจ้า ของนักธรรมเบื้องต้น นักธรรมเบื้องต้น นักธรรมชั้นต้น ตรี โท เอกนะเจ้า มีหลายรอบหลายขั้นตอน เรามาคุยกั๋น ได้เป๋นสร้างเสริมปัญญาในตางธรรมนะเจ้า แล้วก็มีธรรมะเข้ามา มีท่วงทำนองเพลงนะเจ้า ทนายปอนำมาเปิดหื้อหมู่เฮา แต่ถ้าจ๋ำเป๋นจะต้องออกไปตังนอกแต๊ๆ นะเจ้า หลังจากออกไปตังนอกปุ๊บนะเจ้า เอาเสื้อผ้าใส่ถังซักผ้าทันทีนะเจ้า ถ้าบ่มีเครื่องซักผ้าก็ซักมือทันที แล้วก็ปรับผ้านุ่ม เปิ้นบอกว่าตั๋วไฮเตอร์นี่ล่ะเจ้า ตั๋วฆ่าเชื้อไวรัสโคโรนาโควิด อันดับนึ่งเลยนะเจ้า สารฟอกคาวไฮเตอร์ ตั๋วฆ่าเชื้ออย่างดีเลย ถ้าทำความสะอาดบ้านก็ใจ๊พวกน้ำยาทำความสะอาดบ้านตี้เปิ้นมีขายต๋ามท้องตลาดทั่วไปนั้น ตั๋วนั้นก็ตั๋วฆ่าเชื้อไวรัสได้นะเจ้า เพราะเป๋นก๋านทำความสะอาดเบื้องต้นหื้อเชื้อหายไปหรือเบาบางไปนะเจ้า ตรงนี้ ระมัดระวังสุขภาพของตั๋วเองเป๋นหลักนะเจ้า แต่ถ้าใผตี้ติดเชื้อไวรัสโคโรนาโควิดแล้ว ทนายปออยากเตือนว่า รู้ตั๋วว่าติดปั๊บ นั้นคือรู้นะเจ้าว่าตั๋วเองเป๋นโรคติดต่อ อย่าไปใก้ใคร ถ้ารู้ว่าตั๋วเองติดโรคแล้วไปใก้ผู้อื่น ถือว่ามีเจตนาที่จะทำร้ายร่างกายผู้อื่นให้ได้รับอันตรายแก่กายนะเจ้า ตรงนี้เข้าหลักกฎหมายอาญาตี้เปิ้นออกไว้นะเจ้า ตรงนี้เจตนาที่จะทำให้ผู้อื่นได้รับเชื้อโรคติดต่อ ตรงนี้มีโทษทางอาญานะเจ้า เจตนาคือทำร้ายร่างกายผู้อื่น ถ้ารู้ว่าเชื้อนี้ทำถึงแก่ความตายได้ นั่นก็เจตนาประสงค์ต่อผลที่จะให้ผู้อื่นได้รับอันตรายถึงชีวิตได้เช่นกันนะเจ้า ตรงนี้ทนายปออยากเตือนนะเจ้า กฎระเบียบมีไว้ ถ้าท่านใช้อย่างจริงจัง ก็จะรักษาสังคมให้อยู่รอดปลอดภัยกันทุกที่นะเจ้า นมัสการลาและสวัสดีญาติธรรมทุกท่านเจ้า นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญา รอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน